క్లాప్ అండ్ ఐ వెల్కమ్ మిస్టర్ అనురోజ్ ద ఫౌండర్ చైర్మన్ ఆఫ్ జీఫ్ జైపూర్ ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ టు కమ్ ఆన్ టు ద డయాస్ అండ్ సీయింగ్ యువర్ ఫిల్మ్ రియల్లీ వీ గాట్ స్పెల్ బౌండెడ్ అండ్ ద సర్వీసెస్ యూ హావ్ గివెన్ ఆర్ వెరీ వెరీ రియల్లీ ఆర్ టు బి అప్రిషియేటెడ్ నా రిక్వెస్ట్ టు గివ్ ద ఇనాగరల్ స్పీచ్ వెల్కమ్ యూ ఆల్ అండ్ ఎస్పెషల్లీ వెల్కమ్ ఆఫ్ అవర్ ఆల్ గెస్ట్ హూ ఆర్ హియర్ టుడే ఫర్ ద ఇనాగరల్ function to launch the international torch campaign to promote world cinema including Indian and Telugu cinema. I want to welcome personally Sri Damodar Prasad ji, senior producer, Sri Prasanna Kumar ji and Sri Ram Kishor Godavarti. He is associated with JIF and submitted by them a lot of films to for Jaipur International Film Festival. But today we missed 2-3 guests who not reach on time here today. Mr. Ramesh Prasad ji due to the poor health and Sri Ashwini Dutt ji, maybe he is on the way, maybe he can join in the last moment. And especially I want to say thanks to team of Hyderabad to manage all these things, to host today's program and this beautiful evening. Mr. Uma Maheshwara Rai ji and Mr. MS Prasad ji, Rajesh and Shruti Chaudhary, they are doing good job here to host this beautiful evening. I think I'm speechless because that you've seen all things, you listen through visuals, videos, text, already mentioned the old about old dreams. Past, present and future of the Torch Campaign, Jaipur International Film Festival, other projects. So I think we should avoid that long speech and I want to share sir personal things that when I was doing preparation for the civil services in 2006 or 2007, that time I was decided that ki should I become a filmmaker or should I become a platform creator for filmmakers, and I chose second one ki we should create a platform in India for industry. At that time there was no festival in North India. In that conditions we launched the Jaipur International Film Festival. It was the single festival in the North India. South is more capable to do some more things for the cinema making and festivals also in the Kerala, some other cities, and if you already shifted in Goa that time. After that I realized and dreamed again that ki should I do work for other things on only for cinema, and I stopped to see other dreams and I working start for the cinema and cinema and cinema. And I decided that in each and every condition show must go on for cinema, through festivals, through other activities. Not only the Jaipur International Film Festival is started by me, I founded the New Delhi Film Festival also in 2018 and Children Film Festival for the children in Jaipur, and so many festivals we started in India and abroad to create cinema culture. And after the launching New Delhi Film Festival, we are going to host the second edition. Suddenly in the front of my home, one car came and just in the accident, my little son passed away. After that, I am personally so in panic in my life. Should I create or should I stop the work or what should I do? I don't know that time. But day after one, the festival preparation was, I hand over to other teams members, then they hosted the New Delhi Film Festival, and I went again after 5 years to New Delhi to host the New Delhi Film Festival after the incident of my son. And you seen the some last visuals at New Delhi Film Festival, and so lamping the torch to bring Hyderabad, and after the Hyderabad going to abroad to promote Indian cinema and the world cinema. Clearly the main aim for the Torch Campaign in the first round
that we promote Indian cinema. We promoted 12 Indian films, including 2 Tamil, 2 Telugu, 2 Malayalam, 1 Marathi, 1 Assami, and 2 Bengali, 1 Hindi film. And we traveled all over the India. We spent a lot budget for that. That time I asked to Ramesh Prasadji also, sir, you can provide us in Chennai and Hyderabad your infrastructure to host these programs. But we hosted in Chennai at Prasad Labs with the paid payment structure. And I never say again to Ramesh that you can provide or not. But finally, we dreamed again for the international torch campaign and call again to Ramesh Prasadji, sir, we want your support now. Because it's a huge project and the big publicity materials will be spent here then. He called me again that, yeah, okay, in Hyderabad we will do now. So we are here today at Prasad IMAX, but due to poor health, he not able to join this evening personally today. And during the last and the first round of the National Torch campaign, I feel I realized and learned a lot things too for the second round. And we already started support campaign, donation campaign to this International Torch campaign, because after the Hyderabad it will travel in 29 countries. You can see the name. Now it's time for the real time of the International Torch campaign to launch from here, and I want to finish my speech. And thank you everyone, thank you all delegates, thank you media, thank you our special guests who are here. And thank you all. Wonderful occasion, and I am blessed to be here. Thanks, Anirudh, for inviting us and giving us this opportunity to be here today to share your wonderful dream and a pure intention. Thank you very much. Having said that, there are many film festivals which come and many organizations organize, but a single person with a great intention making it happen is something very wonderful, and it's 100% not an easy job for what you have gone through, and still you are sticking on to your dream and your intention, and you have made it happen. You have come this far, and definitely it's not easy. We all know about it, and even though I should not say it, this is such a wonderful occasion, such a wonderful intention of his. And a lot of organizers who have helped him out in Hyderabad, but the turnout is this. I'll take this platform to say this, because you know it's very sad. The kind of encouragement which this kind of intention should get is very important. At least Hyderabad stage ni taravata and next stage gelinappudu, I hope this message reaches and people are more encouraging and more upfront in supporting his dream. Thank you very much. I wish you all the very best. Sabha Saraswati ki namaskaram. Ee roju chaala sudhinam enchatante Jaipur International Film Festival Anuraj garu ikkadiki vachi manandara samakshamlo ee torch festival ni స్టార్ట్ చేయడం, ఇది మన ఇండియాలోనే కాకుండా వరల్డ్ వైడ్గా దీన్ని స్ప్రెడ్ చేస్తూ ఓ గ్రేట్ లైబ్రరీని కూడా ఏర్పాటు చేయడం అనేది మనందరికీ చాలా ఆనందకరమైన విషయం. ఏ పార్ట్ ఆఫ్ ఇట్ నేను మా ఫిలిం ఛాంబర్ తరఫున జర్నల్ ఎడిటర్గా పబ్లిషర్గా ఉంటూ 12 సంవత్సరాలు కంటిన్యూస్గా ఇఫీకి అటెండ్ అవ్వడం, చాలా పుస్తకాలు నేను సేకరించాను. ఆ పుస్తకాలన్నీ నేను ఈ జైపూర్ ఫిలిం ఫెస్టివల్ వాళ్ళు కండక్ట్ చేసే లైబ్రరీకి నేను బహుకరించదలుచుకున్నాను. ఈ రోజున కొన్ని పుస్తకాలు మాత్రం నే రాసినవి నేను హనురాజు గారికి ఇవ్వాలని తీసుకొచ్చాను, వారికి ఇస్తాను. ఈ ఇంటర్నేషనల్ ప్రోగ్రామ్ కాబట్టి ఇది ఇక్కడ నేను గ్లోబల్ ఫిలిం ఫ్రెటర్నిటీ అని ప్రపంచ సినిమాకి ఒక లోగో, ఒక బ్యాడ్జ్, ఒక ఫ్లాగ్ని డిజైన్ చేశాను. ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్స్ అన్నింటిలో కూడా దాన్ని ప్రదర్శించడం, ఇంటర్నేషనల్గా అందరి చేత మెప్పు పొందడం జరిగింది. అదే ఫ్లాగ్ని ఈరోజుని
అనురాజ్ గారికి కూడా నేను ప్రజెంట్ చేశాను. వారు అన్ని దేశాల్లోనూ కూడా దీన్ని ప్రమోట్ చేసి ఈ టాక్ ఫెస్టివల్లో ఒక భాగంగా దాన్ని ప్రమోట్ చేయగలరని ఆశిస్తూ వారిని అభినందిస్తూ వారిని రిక్వెస్ట్ చేస్తూ సెలవు తీసుకుంటాను. థ్యాంక్ యూ. జైపూర్ ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్, అనురాజ్ గారికి ఎంటైర్ ఫిల్మ్ ఇండస్ట్రీ తరఫున థ్యాంక్స్ సార్. చాలా కష్టపడి చేస్తున్నారు. తెలుగు ఫిల్మ్ ఇండస్ట్రీ గురించి చెప్పాలంటే ఫస్ట్ ఇండియన్ టాకీ ఫిల్మ్ యాక్ట్ చేసింది ఆలమరా ఎల్వి ప్రసాద్ గారు. ఫస్ట్ తెలుగు ఫిల్మ్ భక్త ప్రహ్లాద యాక్ట్ చేసింది టాకీ ఫిల్మ్ ఎల్వి ప్రసాద్ గారు. ఫస్ట్ బైలింగ్వల్ ఫిల్మ్ తెలుగు తమిళ్ కాళిదాస్ యాక్ట్ చేసింది ఎల్వి ప్రసాద్ గారు. అలాంటి ఎల్వి ప్రసాద్ గారి ప్రాంగణంలో ఒక ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ గురించి ఇక్కడ జరుగుతుందని అంటే హ్యాట్స్ ఆఫ్ టు ఎల్వి ప్రసాద్ గారు. అలాగే ఎల్వి ప్రసాద్ గారు తీసుకొచ్చి ఎల్వి ప్రసాద్ గారి ద్వారా పరిచయమైన ఒక మహానటులు ఎన్టీ రామారావు గారు. ఆ ఎన్టీ రామారావు మన దేశం ద్వారా ఫస్ట్ చిన్న వేషంగా ఎల్వి ప్రసాద్ గారు తీసుకొస్తే తర్వాత హీరోగా షావుకారు ఫిల్మ్ ఫస్ట్ అది రిలీజ్ అయింది. షావుకారు ఫిల్మ్లో ఫస్ట్ హీరోగా ఎన్టీ రామారావు, ఫస్ట్ హీరోయిన్గా షావుకారు జానకి గారు. అక్కడి నుంచి జానకి గారు ఇంటి పేరు షావుకారు జానకిగా మారారు. సో అలాంటి ఎన్టీ రామారావు గారు ఇక్కడ ఆయన చీఫ్ మినిస్టర్గా ఉన్నప్పుడు ఒక ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ పెడితే, ఇప్పుడు ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్స్ మొత్తం గోవాకి వెళ్ళిపోయింది ఫీ, వెళ్ళినా కూడా థ్రూఅవుట్ ఇండియా ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ అత్యద్భుతంగా జరిగింది ఏది అని అంటే దట్ ఈస్ ప్రతి ఒక్కళ్ళు చెప్పేది నెవర్ బిఫోర్ నెవర్ ఆఫ్టర్. ఓన్లీ ఎన్టీ రామారావు గారు, డివిఎస్ రాజ్ గారు కండక్ట్ చేసిన ఆ ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ ఎంటైర్ ఇండియా గుర్తుంచుకుంటుంది. అది హైదరాబాద్లో జరిగింది. కేవలం 8 నెలల్లో లలిత కళాతోరణం ఫినిష్ చేసి లలిత కళాతోరణంలో ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ పెట్టించిన ఘనత ఎన్టీ రామారావుది, డివిఎస్ రాజ్ గారిది. అలాంటి హైదరాబాద్లో ఇవాళ పాపం అనురాజ్ గారు వచ్చి జైపూర్ ఇంటర్నేషనల్ ఫిలిం ఫెస్టివల్ పెట్టుకుంటూ ఒక అద్భుతమైన లైబ్రరీ ఇచ్చేసుకుంటూ ఆయన ఇంత చేస్తూ ఉంటే డెఫినెట్గా మనం ఈసారి నెక్స్ట్ టైంకి కిక్కిరిసిన జనంతో అందరం కరతాళధ్వనులతో ఆయనకి థ్యాంక్స్ చెబుతూ మనం ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఇలాంటి అవకాశాన్ని కల్పించిన అనురాజ్ గారికి మరొక్కసారి థ్యాంక్స్ చెబుతూ మన తెలుగు ఇండస్ట్రీ చరిత్ర పాన్ ఇండియా, పాన్ ఇండియా ఇవాళ అంటున్నాం కాదు, పాన్ ఇండియా అనేది పాతాళ భైరవి హిందీలో కూడా పెద్ద హిట్టు, ఎన్టీ రామారావుది నయా ఆద్మీ హిందీలో కూడా పెద్ద హిట్టు, అలాగే నెక్స్ట్ చండీ రాణి భానుమతి రామకృష్ణ గారు చేశారు అది కూడా పాన్ ఇండియా, అది కూడా హిందీలో పెద్ద హిట్టు, అలాగే కర్ణ ఇలా పాన్ ఇండియా. అప్పటి నుంచి చూసుకుంటే ఒక కృష్ణ గారు మోసకారునికి మోసకారును, మోసగాళ్ళకి మోసగాడు, ట్రెజర్ హంట్ అట్ట, ఎప్పటి నుంచినో పాన్ ఇండియా చరిత్ర తెలుగు ఇండస్ట్రీకి ఎప్పుడు ఉంది. అలాంటి తెలుగు ఇండస్ట్రీ ఇవాళ ఫస్ట్ టైం ఆస్కార్కి రీచ్ అయ్యి ఒక కీరవాణి గారు, ఒక చంద్రబోస్ గారు ఆస్కార్ తీసుకునే స్థాయికి వెళ్ళిన మన తెలుగు ఫిల్మ్ ఇండస్ట్రీ డెఫినెట్గా ఇవాళ జిఫ్ తరఫున, అనురాజ్ గారికి ఎంటైర్ ఫిల్మ్ ఇండస్ట్రీ తరఫున, ఎంటైర్ ఇండియన్ ఫిల్మ్ ఇండస్ట్రీ తరఫున ఇవి ఈ ప్రోత్సాహకాలు చాలా అవసరం. డెఫినెట్గా ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ చేసి దాన్ని చేయటం చాలా అవసరం. అత్యంత దురదృష్టకరం ఏంటంటే మన నంది అవార్డ్స్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ తీసేసింది, తెలంగాణ గవర్నమెంట్ తీసేసింది. సార్ లక్కీలుగా ఇప్పుడు రేవంత్ రెడ్డి గారు గద్దర్ అవార్డ్స్ అని చెప్పి ఆయన స్టార్ట్ చేయబోతున్నారు. రేపు రాబోయే గవర్నమెంట్ ఆంధ్రప్రదేశ్ గవర్నమెంట్ కూడా మళ్ళీ నంది అవార్డ్స్ స్టార్ట్ చేస్తుందని మనస్ఫూర్తి కోరుకుంటూ మరొక్కసారి అనురాజ్ గారి థ్యాంక్స్ చెబుతూ సెలవు తీసుకున్నాను. థ్యాంక్ యూ. యా, వెరీ గుడ్ ఈవినింగ్ ఆల్. ఇట్ ఈస్ గ్రేట్ ప్రివిలేజ్ టు బీ హియర్ యాజ్ జైపూర్ ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ టార్చ్ క్యాంపెయిన్. టార్చ్ క్యాంపెయిన్ ఈజ్ రియల్లీ ఎ వండర్ఫుల్ జాబ్ డన్ బై ద ఫౌండర్ అనురాజ్ సార్. ఇత్నా మెహనత్ కామ్ కర్కే ఆప్నే ఫిల్మ్ ఫెస్టివల్ బనాయా. 2009 సే ఆ ఫిల్మ్స్ బనా రై, ఫిల్మ్ ఫెస్టివల్స్ బీ కర్ రై. రీసెంట్లీ యాజ్ పర్ ద ఇన్ఫర్మేషన్ ఐ హ్యావ్ గ్యాదర్డ్, ఇట్ హ్యాస్ బీన్ కండక్టెడ్ ఇన్ ద న్యూ ఢిల్లీ. లేటర్ దట్ ఇట్ హ్యాస్ కమ్ టు అవర్ ప్లేస్, దిస్ ఈజ్ హైదరాబాద్. హైదరాబాద్ మీన్స్ ఆల్ ఫిల్మ్ లవర్స్, ఫిల్మ్ మేకర్స్ అండ్ ఎవ్రీ పర్సన్. దే ఎంకరేజ్ ఆల్ ద ఫిల్మ్స్ బికాస్ మాచిరాదు ప్రసాద్ గారు, he is a great lover of all films. We have done 2017 International Children Film Festival with the cooperation of the government and the jury members and all the media, everyone, very successfully.
రీసెంట్లీ ఐ హర్డ్ అబౌట్ దట్ జైపూర్ ఫిల్మ్ ఫెస్టివల్ బికాస్ ఆఫ్ ప్రసాద్ సార్. వెన్ హీ హ్యాస్ సెండ్ దట్ ఇన్ఫర్మేషన్, ఐ హ్యావ్ సీన్ ఉమా మహేశ్వరరావు గారు యాజ్ ఎ జ్యూరీ మెంబర్ అండ్ ప్రసాద్ గారు యాజ్ ఆల్సో ఎ జ్యూరీ మెంబర్. దెన్ ఇమీడియట్లీ ఐ హ్యావ్ ఆస్క్డ్ అబౌట్ దట్ వై యూ హ్యావ్ నాట్ ఫార్వర్డ్ మై దిస్ వన్ బయోడేటా ఆల్సో ఫర్ దిస్ ఫిల్మ్ ఫెస్టివల్ యాజ్ ఐ వర్క్డ్ యాజ్ ఎ దిస్ సెన్సార్ బోర్డ్ మెంబర్ అండ్ ఐ హ్యావ్ సెన్సార్డ్ మోర్ దెన్ 450 ఫిల్మ్స్ అండ్ ఆల్ మీడియా నోస్ అబౌట్ మై హార్డ్ వర్క్ అండ్ ఎవ్రీథింగ్. ఇన్ ద సేమ్ వే ఇట్స్ రియల్లీ పెయిన్ఫుల్ ఆప్కా ఛోటా బచ్చా కా ఐసా హోనే కా బాద్ భీ ఆప్ ఏ ఫిల్మ్ ఫెస్టివల్ ఇదే ఆకే ఎల్వి ప్రసాద్ సర్ కా సపోర్ట్ సే ప్రసాద్ మల్టీప్లెక్స్ మే ఇత్నా మీడియా మీడియం కో సాత్ మే ఆప్ కర్ రహే తో రియల్లీ ఏ గ్రేట్ అండ్ అప్రిషియబుల్ జాబ్ డన్ బై అను ప్రసాద్ ఏక్ హీ ఆద్మీ ఇత్నా కామ్ కర్కే ఢిల్లీ మే ఇత్నా ఫిల్మ్ యాక్టర్స్ అండ్ ఆల్ ద పొలిటికల్ పీపుల్ ఎవ్రీ వన్ హ్యాస్ సీన్ యాజ్ హీ హ్యాస్ kept one film library also in Jaipur, that is in small stage. Now he has told about that, about this film library, who are making all the films, the information has been kept in the library, and those are bahut films bana rahe wo filmon ke liye ve OTT platform bhi he will provide us. It's really, we should feel proud that జైపూర్ నుంచి వచ్చి ఇక్కడ మన కోసం ఇక్కడ ఇలా చేస్తూ మన ఇక్కడ హైదరాబాద్ ఫిల్మ్ ఫెస్టివల్ చేయాలని, నెక్స్ట్ ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్ కూడా కొరియాలో చేయాలని. ఐ హ్యాడ్ బీన్ టు కొరియా ఆల్సో వన్స్ రిగార్డింగ్ ఎడ్యుకేషనల్ ఫోరం. ఐ హ్యావ్ పార్టిసిపేటెడ్ అండ్ ఐ హ్యావ్ రిసీవ్డ్ ఏ పార్టిసిపేషన్ అండ్ అప్రిషియేషన్ సర్టిఫికేట్ ఫ్రమ్ కొరియా. అండ్ ఐ హ్యాడ్ బీన్ టు మలేషియా అండ్ ఉత్తమ నారీ శిరోమణి అనే అవార్డును కూడా పొంది ఉన్నటువంటి ఉన్నాను. సో నేను ఎందుకు ఇలా ఎక్స్ప్రెస్ చేస్తున్నానంటే, ఫిల్మ్స్ని ప్రైడ్ చేయాలి, నేషన్ని గ్రేటెస్ట్ ప్రైడ్ నేషన్గా మన ఇండియాని చేయాలనేటువంటి ఏక్ నినాద్ సే అను రోజ్ ఇదర్ తక్ ఆయా హమ్ సభీ ఆప్కా సాత్ హై. We will definitely work together and we will promote all our Indian cinema as already it has been reached global level. And our Rajamouli sir, Tribular May, banake aa cinema chesi mana Indians ni sattani taatinatvanti Rajamouli gar gurinchi manandariki telusu. Ippude mana evaru Prasanna Kumar gar chepparu సార్ ఏం చెప్పారంటే, మన ఇండియా సినిమాలో ఎల్వి ప్రసాద్ గారు ఫస్ట్ యాక్ట్ చేశారని భానుమతి గారి గురించి చెప్పారు. నేను నట్ట శిరోమణి సావిత్రి గారు మన ఇండియన్ సినిమా నుంచి, అది మన తెలుగు స్టేట్స్ నుంచి వచ్చి మనల్ని ఒక ప్రైడ్గా తీసుకెళ్ళినటువంటి సావిత్రి గారు కూడా మనం శిరసు వంచి నమస్కరిస్తూ, ఇంతటి మంచి అవకాశాన్ని నాకు కల్పించిన ప్రతి ఒక్కరికి పేరు పేరున ఐఎమ్ ధన్యవాదాలు చెప్తున్నాను. థ్యాంక్ యూ వెరీ మచ్. ఇట్స్ ఎ గ్రేటెస్ట్ ఈవినింగ్ టుడే. నెక్స్ట్ టైం డెఫినెట్లీ వీ విల్ వర్క్ టుగెదర్ అండ్ మేక్ ద హాల్ ఫిల్డ్ విత్ ఆల్ ఫిల్మ్ లవర్స్. థ్యాంక్ యూ వన్ అండ్ ఆల్. థ్యాంక్ యూ. గ్రీటింగ్స్ ఆల్. ఆన్ బిహాఫ్ ఆఫ్ ది జైపూర్ ఇంటర్నేషనల్ ఫిల్మ్ ఫెస్టివల్, అలౌ అస్ టు షో అవర్ గ్రాటిట్యూడ్ టు ఆల్ ఆఫ్ యూ ఫర్ మేకింగ్ ద ఇంటర్నేషనల్ టార్చ్ క్యాంపెయిన్ సచ్ అన్ అవుట్స్టాండింగ్ ఈవెంట్. ఐడ్ లైక్ టు థ్యాంక్ ద డెలిగేట్స్ అండ్ ద గెస్ట్ ఫర్ గ్రేసింగ్ అస్ విత్ యువర్ ప్రెసెన్స్ టుడే. We're delighted to be a part of your quest for excellence in cinema. We thank you for being a part of the efforts of Mr. Hanu Roj and the entire team of Jaipur International Film Festival in providing a truly global platform for our Bharatiya cinema. We're also extremely grateful to our friends in the media for the constant support in providing the necessary promotion to our events. Thank you all and have a wonderful evening.